আমার ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পর্দানিশীন মাই অকল, বইন অকল, লাইলাতুল কদরর বহুত ফজিলত আছে। এর মাঝ থাকি স্পেশালি ফজিলত অইলো ছয়টা। 1 নম্বর ফজিলত অইলো, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، بل هو قرآن مجيد في لوح محفوظ। লাইলাতুল কদরর 1 নম্বর ফজিলত অইলো, রব্বুল আলামিন তাবারাকা ওয়া তাআলায় কুরআন শরীফরে লওহে মাহফুজর মধ্যে সংরক্ষণ করিয়া রাখছইন। আর লওহে মাহফুজ থাকিয়া দুনিয়ার উপরে যে প্রথম আসমান অখান দেখা যায়, অউ আসমানর মধ্যে অউ লাইলাতুল কদরর রাইতকু আল্লায় লওহে মাহফুজ থাকিয়া প্রথম আসমানর মধ্যে নাজিল করইন। জোরে কইন সুবহানাল্লাহ। অউ অকটা অইলো লাইলাতুল কদরর রাইতকুর অত দাম, অত সম্মান, অত ফজিলত। 2 নম্বর ফজিলত অইলো, أعوذ بالله من الشيطان الرجيم، إنا أنزلناه في ليلة مباركة। রব্বুল আলামিন তাবারাকা ওয়া তাআলা লাইলাতুল কদরর রাইতরে কইতরা মুবারাকা। মুবারকওয়ালা রাইত, ফজিলতওয়ালা রাইত, সম্মানীয় রাইত। ই রাইত ইখান অইন্য রাইতকুর লগে মিলে না। সারা অইন্য রাইত এক সাইডে, আর লাইলাতুম মুবারাকা। রব্বুল আলামিনে কইন লাইলাতুল কদরর রাইত অইলো বরকতি রাইত, মুবারকওয়ালা রাইত। অটা অইলো লাইলাতুল কদরর 2 নম্বর ফজিলত। 3 নম্বর ফজিলত অইলো, أعوذ بالله من الشيطان الرجيم، ليلة القدر خير من ألف شهر। লাইলাতুল কদরর রাইত যুদি কেউ পায়, ইবাদত বন্দেগি করিয়া রাইত যুদি জাগি যাইতো পারে, উজাগরি করি লাইতো পারে, রব্বুল আলামিন তাবারাকা ওয়া তাআলা কইরা 1000 মাস ইবাদত করার চাইতে উত্তম। 1000 মাস অর্থাৎ 83 বৎসর 4 মাস ইবাদত বন্দেগি করার চাইতে রমজানর এক লাইলাতুল কদরর রাইত যুদি কেউ ইবাদত বন্দেগি করিয়া গুজারি দিতো পারে, জোরে কইন সুবহানাল্লাহ, অইলো লাইলাতুল কদরর 3 নম্বর ফজিলত। এক রাইত ইবাদত বন্দেগি করবা। লাইলাতুল কদরর 4 নম্বর ফজিলত অইলো হযরতে জিব্রাইল আলাইহিস সালাম আর তান লগে সম্মানীয় ইজ্জতি ফিরিস্তা অকলরে লইয়া দুনিয়ার জমিনো আইন, মুমিন মুমিনাত অকলর লাগিয়া মাগফিরতর দোয়া করইন, কইন সুবহানাল্লাহ। লাইলাতুল কদরর 5 নম্বর ফজিলত অইলো, আমার ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, রব্বুল আলামিনে ফরমাইন, যুদি লাইলাতুল কদরর রাইত কেউ সারা রাইত উজাগরি করিয়া, ইবাদত বন্দেগি করিয়া কাটাই লিতো পারে, খালিস মুখলিস নিয়তে লাইলাতুল কদরর রাইতকু যুদি বন্দেগি করি লাইতো পারে, রব্বুল আলামিনে কইন, "আমার বান্দা বান্দি, আমি তুমার তামাম জিন্দেগির যাবতীয় গুনারে মাফ করি দিলাম।" কইন সুবহানাল্লাহ। লাইলাতুল কদরর 6 নম্বর ফজিলত অইলো, একবার উম্মুল মুমিনিন হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় জিজ্ঞাসা করলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ওগো আল্লাহর নবী, আমি যুদি কুনু রমজান মাসো লাইলাতুল কদরর রাইত পাই আর বুঝি লাইতাম পারি, তা অইলে আমি কুন দোয়া করতাম?" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "হে আমার আয়েশা, তুমি যুদি লাইলাতুল কদরর রাইত পাইলাও, বুঝিলাও, তাইলে তুমি অউ দোয়া করিও।" দোয়াটা কইয়া দিছইন, আর নবীজিয়ে কইয়া দিতরা, "اللهم إنك عفو تحب العفو فاعف عني।" আমার দোস্ত অকল, বুজুর্গ অকল, আমরা যারা ই ছয়টা ফজিলতর কথা হুনলাম, আমরা নিজেও আমল করতাম, আর যারার যা অইন্য মানষরে হুনবার ব্যবস্থা করিয়া দিতাম। যারার গেছে মোবাইল আছে, তান তানর মোবাইলো অউ দিনর আলোচনা অখান বেশ বেশ করি শেয়ার করি দিতাম ইনশাআল্লাহ। ইতা যুদি আমরা শেয়ার করতে থাকি, দিনর মাত যুদি শেয়ার করতে থাকি, আপনে আমি মারা যাইমু, কিয়ামত পর্যন্ত একজনে আরো জনর গেছে শেয়ার করতে থাকবো, আমরা সাদাকাতুল জারিয়া হিসাবে সওয়াব পাইতে থাকমু। কইন সুবহানাল্লাহ। দোস্ত অকল, বুজুর্গ অকল, আল্লাহ তাআলা আমরা সারারে বেশি বেশি আমল করার তৌফিক দান করুক। আমিন ইয়া রাব্বাল আলামিন। وآخر دعوانا أن الحمد لله رب العالمين.